너야. 다 너 때문이야. 맞아. 뭐, 내가 어쩔게. 우리 사냥터로 끌어들인 게 바로 너잖아. 그래, 숨을 데도 없잖아. 도가내던 오리 신세가 됐다고. 하필이면 사냥처럼. 도대체 어디서 알았다고. 다들 그만해. 부구만 탓할 일도 아니야. 어, 네 말이 맞아. 다 네 탓이니까. 내 탓? 그래. 너만 아니었으면 난 벌써 집에 돌아갔어. 이런 난리도 없었을 테고 길한다고 속인 게 너니까 전부 네 탓이지. 그건 아닌데. 아, 그래. 좋아, 인정할게. 사실 난 그렇게라도 해서 너랑 친해지려고 그랬어. 이런 바보, 난 너만 철석같이 믿었다고. 미안하다, 부구. 난 우리 아직 파트너 맞는 거지? 아무래도 말이야, 난 혼자가 낫겠어. 우린 어쩌라고. 그래, 말해봐. 어쩌라고. 우리 같은 건 없어. 내 책임이 아니란 말이야. 이제 너도 나랑 끝이야. 하지만 부구, 잠깐. 끝났어. 그렇지 않을 거라 생각했지만 그 세상은 나의 전부였어. 이별은 너무 힘들어. 다시 만나자. 내 쉬고 어딜까. 나 어디로 가야 하는가. 내 쉴 곳 어딜까. 난 이제 어디로. 난 어디로. 오늘부터 사냥철? 어, 이런. 하가쯤 고마워요, 고디. 그럼 잘들 다녀오게. 이봐, 그럼 새로 뺐어? 그럼 실컷 봐. 너무 부럽지? 괜찮아? 폭포 위에 두고 온 게 잘한 건지. 아, 정말 아무 일 없어야 할 텐데. 걱정 말라니까. 새 집에 정 붙이고 잘 살 거야. 여기가 내 쉴 곳. 이거 내 고향. 새 집을 찾았네. 네가 정말 대견하구나.